މަހުލޫފާ އަދި ތިބޭފުޅުންނަށް ތާއީދު ކުރައްވާ ބޭފުޅުންގެ މައްސަލަ، ޖީއެމްއާރުގެ މައްސަލާގަ މައިގަނޑު ގޮތެއްގަ ކޮބާތޯ އެ ތުހުމަތުތަކަށް ދެއްވާނެ ރައްދަކީ؟ ވަރަށް ކުރުކުރު. އާދެ، އަޅުގަނޑު ހަމަ ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، މާދަމާ އަހުމަދު ތަސްމީން އަލީއާ ޝާހިދާ ވިދާޅު ދެއްވާށޭ، ތިމަންނާމެން މިތިބީ އެއާޕޯޓް ހޯދަން ތައްޔާރަށޭ، އަޅުގަނޑުމެންނާ އެކީ ހިނގާށޭ ގޮސް އެއާޕޯޓް އަރާ އެތަން ހޯދަން. އެ ފެންވަރަށް ހަމަގައިމުވެސް މި ތުހުމަތެއް ކުރެވުނު ފަހަކުން އެއާޕޯޓްގެ މައްސަލާގަ ޖީއެމްއާރާ ދެކޮޅަށް އެއްވެސް ވާހަކަ ވިދާޅުވެފަކާ ނެތޭ. ދެން މިސާލަކަށް ޓިކެޓު އިޝޫ. އެ އޮތީ ޓިކެޓެއް ފެންނަ. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ، ޖީއެމްއާރުން އަބްދުﷲ ޝާހިދަށާ ތަސްމީނަށް ވަގަށް ނެގި ޓިކެޓެއް ކަމަށް ވާނަމަ، ޖީއެމްއާރު ކަހަލަ ޒިންމާދާރު ކުންފުންޏަކުން އެ އޮތީ ކޮށްފަ ވަރަށް ގޯސް ކަމެއް. ހަމަ އެހެންމެ އަބްދުﷲ ޝާހިދާ ތަސްމީނަށް އެނގިވަޑައިގެން ކުރި ކަމެއް ކަމަށް ވާނަމަ، އެ ދެ ބޭފުޅުން އެ ކުރެއްވީ ވަރަށް ގޯސް ކަމެއް. އެހެން ކަމަށް ވާއިރު ކޮންމެސް އެއްބަޔަކު އެބަ ގޯސް، އެބަ ކޮންމެސް އެއްބަޔަކު މިކަމުގަ އެބަޖެހޭ މިކަން ސާފުކޮށްދޭން ދިވެހި ރައްޔިތުންނަށް. މީކީ ކުޅޭ ކުޅޭ ކަމެއްގެ ވާހަކައެއް ނޫން އަޅުގަނޑުމެން މި މަހުލޫފް ވެސް ދައްކަނީ. އަބްދުﷲ އަބްދުއްރަހީމް ވެސް ހަމަ މައިގަނޑު ގޮތެއްގަ ތި ދައްކަވަނީ ތަސްމީން އަދި މައުމޫންގެ ވާހަކަތައް ދައްކަވާއިރުގަ، ޑީއާރުޕީގެ ރަޖިސްޓްރީގަ ނޫނިއްޔާ، ޑީއާރުޕީގެ ދަފްތަރުގަ ހިމެނިވަޑައިގަންނަވާ އާއްމު މެމްބަރުންނަކީ ވެސް ޕާޓީގެ ހަމަ މުހިއްމު ބައެއް. ކޮބާތޯ އެ ބޭފުޅުންގެ ނޫނިއްޔާ، ޑީއާރުޕީގެ އާއްމު މެމްބަރުންގެ ހައްގުތަކަށް ގެއްލުންތަކެއް ވެގެން ދާކަމަށް މަހުލޫފް ގަބޫލުފުޅު ކުރައްވާ؟ މިހާރު މީގެން މި ވާ ގޮތަކީ އެ ބޭފުޅުންގެ ވިސްނުމާ ފިކުރާ ދެކޮޅަށް އަހުމަދު ތަސްމީން އަލީ މި ކުރައްވާ މަސައްކަތް. މިހާރު ޕާޓީ ހިސޯރު ކުރައްވާގެން މި ކުރައްވާ މަސައްކަތަކީ އެ އަޅުގަނޑުމެންގެ މެމްބަރުންނަށް ލިބިގެންދާ ވަރަށް ބޮޑު ނިކަމެތިކަމެއް. މިއަދު އަވަހަށް އެހެންވެ އަޅުގަނޑު މި ދައްކާ ވާހަކަޔަކީ އަވަހަށް އިސްތިއުފާ ދެއްވާށޭ. ނޫންނަމަ އަވަހަށް ޑީއާރުޕީގެ ތެރޭގަ ޕްރައިމަރީއަކުން ޑީއާރުޕީގެ ކެނޑިޑޭޓު ނިންމުމަށް ފުރުސަތު ހުޅުއްވާލަދޭން. ކެރިވަޑައެއް ނުގަންނަވާނެ. އެއީ ހަގީގަތުގަ އެ ހައްގުތަކަށް، މި ހައްގުތައް ނިގުޅާގަނެގެން ނޫނިއްޔާ އެ ހައްގުތައް ގެއްލިގެންދާ ސަބަބެއްކަމުގަ މަހުލޫފް ވިދާޅުވަނީ. ތަސްމީން ކޮބާތޯ، އެއީތޯ މައިގަނޑު ސަބަބަކީ؟ ޑީއާރުޕީ މެމްބަރުންގެ މިހާރު އެންމެ ކަންބޮޑުވާ ކަމަކީ، ހަގީގަތުގަވެސް މައުމޫންގެ ފަރާތުން މި އުފައްދާ ފިތުނަ. މީ ޑީއާރުޕީގެ އާއްމު މެމްބަރުން ވެސް އަދި ޑީއާރުޕީގެ ހުރިހާ މެމްބަރުން ޖަމްޢުކޮށް ދަންނަވާނަމަ، ހުރިހާ މެމްބަރުން ވެސް އެންމެ ބޮޑަށް ކަންބޮޑުވާ މައްސަލަ. އަދި ދިވެހި ރައްޔިތުން ވެސް އެންމެ ބޮޑަށް ކަންބޮޑުވާ މައްސަލައަކީ މީ. ޑީއާރުޕީގެ ތެރޭގަ މި އުފައްދާ ފިތުނަ އުފައްދާ، އެ ފިތުނަ އުފައްދާ މެޝިނަކީ ކޮބާކަން. އެ މެޝިނުގެ ވާހަކަ އަޅުގަނޑުމެން މި ދައްކަނީ. އެހެންވެ، އެގޮތަށް ފިތުނަ އުފައްދާ ކަމަށް ވަންޏާމު އެއްވެސް ޕާޓީއެއްގަ ރަނގަޅު ހަމަޖެހޭ ގޮތްތަކެއް ނޯންނާނެ. އެ ފިތުނަ އުފައްދަން ވެގެން މިތިބެނީ ޑީއާރުޕީގެ އާއްމު މެމްބަރުންގެ ހިޔާލާ މުޅިން ދެކޮޅަށް. މަދު ބަޔަކާ އެއްކޮށް. އަޅުގަނޑުމެން މި 113 ރަށަށް ދަތުރުކޮށްފަ އާއްމު މެމްބަރުންނާ ބައްދަލުކުރި ހުރިހާ ބޭފުޅުންގެ އެންމެ ބޮޑު ޝަކުވާއަކީ އެ ބޭފުޅުން ކުރި ވަރަށް، އެ ބޭފުޅުން އެ މަސައްކަތް ކޮށްގެން ލޯކަލް ކައުންސިލް އިންތިހާބު މަސައްކަތް ކޮށްގެން ކާމިޔާބު ކުރަން ވެގެން އުޅުނު ވަގުތުގަ ޕާޓީގެ ތެރޭގަ މި ދެންނެވި ކަހަލަ ފިތުނަ އުފައްދަން ވެގެން އުޅުއްވިކަން. މީ އަޅުގަނޑު ނެތީމޭ ދަންނަވާކަށް ވެރިކަން ފެށިގެން އަންނަނީކީ ވަކި ގެއެއްގެ ތެރެއަކުންނޭ. ވެރިކަން ފެށިގެން އަންނަ ރައްޔިތުންގެ ތެރެއިންނޭ. ރައްޔިތުން ނިކުމެ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ރައްޔިތުން ބޭނުންވާ ބަޔަކަށް ވޯޓު ދިނީ ވަކި މީހެއް ވެގެންނެއް ނޫނޭ. އެއީ ޑީއާރްޕީ ސަރުކާރާ އިދިކޮޅަށް މަސައްކަތް ކުރާކަން އެބޭފުޅުންނަށް ސާބިތުވެފަ އޮތީމަ ޑީއާރްޕީއާއެކު ތިބި އިހުލާސްތެރިންނަށް ޑީއާރްޕީގެ މެމްބަރުން ވޯޓު ދިނީއޭ. އެހެންވީމަ އޭގެ ކްރެޑިޓެއް ނުޖެހޭނެ. އެއީ ތިމަން ކެމްޕޭނަށް ނިކުތީމޭ، ތިމަން މި ގޮތަކަށް އުޅުނީމޭ. ތަސްމީން އަލީ މަސައްކަތް ކޮށްދެއްވި. ތަސްމީން އަލީ 113 ރަށަށް ވަޑައިގެން މަސައްކަތް ކޮށްދެއްވި ބޭފުޅުންނަށް. އެ ބޭފުޅުން ބޭނުންފުޅު ވަނީ ލީޑަރު ވަޑައިގެން މަސައްކަތް ކޮށްދެއްވަން ކަމަށް ވާތީވެ އެގޮތަށް މަސައްކަތް ކޮށްދޭން. ދެން ފަހަރެއްގަވެސް މެޑަލް ޖަހާލުމަށްޓަކާ އަދި އެހެން ހައެއްކަ ރަށަކަށް އަރާ ރާއްޖޭގެ އެންމެ ބޮޑެތި ތާއީދު އޮތް ތަންތަނަށް، ޑީއާރްޕީގެ އެންމެ ބޮޑެތި ތާއީދު އޮތް ތަންތަނަށް އަރާފަ އިންތިހާބުގެ އެތަންތާގަ ޑީއާރްޕީއަށް ލިބުނު، އޭގެ ކުރިން ލިބުނު ވޯޓާ ނުބައްދަލު މިފަހަރު ލިބުނު ވޯޓު އެއަށްވުރެން ދަށްކޮށް ވޯޓު ލިބި އަދި އޭގެ ތެރެއިން އެމްޑީޕީގެ މެމްބަރުންނަށް ވަދެވުމުގެ ފުރުސަތުތައް ތަނަވަސްވެ، އަދި އެހެން ކަންކަން ދިމާވެ، އަދި ނުވިތާކަށް ޑީއާރްޕީ ކެންޑިޑޭޓް ހުއްޓާ އެހެން ޕާޓީ ކެންޑިޑޭޓަކަށް އަތުގަ ހިފާފަ ދެއްކުމާ، އަދި ޑީއާރްޕީ ކެންޑިޑޭޓް ހުއްޓާ އަމިއްލަ ގޮތުން ކުރިމަތިލީ ބޭފުޅުން ގޮވައިގެން އުޅުއްވުމާ، މި ހުރިހާ ކަންކަމަކާ ހެދި އެ ފިތުނަ އުފެއްދިކަން ރައްޔިތުންނަށް މިއަދު ސާބިތުވޭ. އެ ފިތުނަ އުފެއްދުމުގަ އިސްކޮށް ހުރި ކާކުކަން ވެސް ސާބިތުވޭ. އެހެންވެ، އެ ސާބިތުވާ ސާބިތުވުމަށް ބަލާއިރުގަ ޑީއާރްޕީގެ މެމްބަރުން އެންމެ ކަންބޮޑު ވަނީ ހަގީގަތުގަވެސް މިއަދު މިއޮތް އަނިޔާވެރި ސަރުކާރު މާދަމާ ބަދަލުކުރުމަށް ޓަކާ ޒައީމް އެ ކުޅުއްވާ ކުޅުއްވުމުގެ ސަބަބުން އެ ސަރުކާރު ބަދަލު ނުވެދާނެތީ. އެ ޑީއާރްޕީގެ މެމްބަރުން ބޭނުމެއް ނުވޭ މީގެ ކުރިން ޒައީމް އަމިއްލަ ގޮތުން ނިކުންނެވި ގޮތަށް ދެން ނިކުންނަވާކަށް. ޑީއާރްޕީއަކީ މަޖިލީހުގެ މެޖޯރިޓީ ކޯލިޝަންގަ ހިމެނިވަޑައިގަންނަވާ އެއް ޕާޓީ. މިގޮތަށް އޮތްއިރުގަ މި ޑީއާރްޕީ މީގެ ތެރޭގަ މިފަދަ ހަމަނުޖެހުންތަކެއް އޮތްއިރުގަ އެއީ މިހާރު ސަރުކާރު ޒިންމާދާރު ކުރުމަށް ކިހާ ބޮޑު ހުރަހަކަށް ވެދާނެތޯ އައިމަން؟ އަދި ހަމަ މީގެ އިތުރުން މިހާރު ޑީއާރްޕީ ތެރޭގަ މި އޮތް ހަމަނުޖެހުން ނޫނިއްޔާ ހިނގާ މިއުޅޭ ކަންތައްތައް ހައްލު ކުރުމުގެ ބާރު އޮތީ ކާކުގެ އަތުގަ ކަމަށްތޯ ގަބޫލު ކުރައްވަނީ އައިމަން؟ އަޅުން މި ދެ ސުވާލު ތި ކުރަނީ. ފުރަތަމަ ކަމަކަށް އަޅުން މި ފުރަތަމަ މި ޕާޓީއެއްގެ ދައުރަކީ މި ސަރުކާރު ނޫން ޕާޓީ ކަމަށް ވާ ކަމަށް ވަންޏާ އަޅުން ގަބޫލު ކުރަނީ ހަމައެކަނި ޒިންމާދާރު ކުރުން އެކަންޏެއް ނޫން. އޭގެ އިތުރުން އެބަ އޮވޭ ސަރުކާރާ އެއްކޮށް ރައްޔިތުން ފައިދާހުރި ކަންތައް އެއްކޮށް މަސައްކަތް ކުރުން ވެސް. އެހެން މި ދެކަމަށް ވެސް އަޅުން ގަބޫލު ކުރަނީ ޕާޓީގެ އިންޓަރނަލް ނޫނީ އެތެރޭގެ މަސްލަހަތު ގެއްލި ނޫނީ މައްސަލަތަކެއް ދިމާވެއްޖެ ކަމަށް ވަންޏާ ދެކަމަށް ވެސް ބުރޫ އަރާނެ. އެ ޝައްކެއް އޮތް ކަމެއް ނޫން. އެއީ ޕާޓީގެ މި ފޯކަސް އޮންނަންވީ ނޫނީ އެމީހުން މަސައްކަތް ކުރަންވީ ކަންތައްތަކަށް ހަގީގަތުގަ ދެވެންވާ ވަގުތު ދެވުމަށް ދަތިވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ދެކެން. ދެން އޭގެ އިތުރުން ތި ވިދާޅުވަނީ ދެން ކޮންބައެއްތޯ މިހާރު މިސާލަކަށް މި މައްސަލަ ހައްލު ކުރުމަށް އުޅެންވީ؟ ހަގީގަތު ރައްޔިތުން މިއޮތީ އަމާނާތެއް ހަވާލުކޮށްފަ، ރައްޔިތުން މިއޮތީ މަސްއޫލިއްޔަތެއް ހަވާލު ކުރައްވާފަ. ޕާޓީގެ ލީޑަޝިޕުންނޭ އަޅުން ގަބޫލު ކުރަނީ މިކަމަށް އިސް ނަގައިގެން މިކަންތައް ރަނގަޅު ކުރަންވީ. މި ޑީއާރްޕީގެ މެމްބަރުން އަޅުން ގަބޫލު ކުރާ ގޮތުގަ މައުމޫނަށްތޯ ތަސްމީނަށްތޯ ލީޑަޝިޕް ބޮޑަށް ތި އަޅުގަނޑު މި ހަމަ މި ލީޑަޝިޕް މާނަ މިކުރަނީ ކައުންސިލްގެ ހުރިހާ މެމްބަރުންނަށް، ޕާޓީގެ އިސްވެ އުޅުއްވާ ހުރިހާ ފަރާތްތަކަށް، ވަކި ފަރާތަކަށް އިނގިލި ދިއްކުރަނީކީ ނޫން. އެހެން އަޅުން މި ދަންނަވަނީ ކައުންސިލްގެ ހުރިހާ މެމްބަރުންގެ ޒިންމާއެކޭ، މި ޒައީމްގެ ވެސް ޒިންމާއެކޭ. އަޅުން ދެން މި ދެ ޒައީމުންގެ މިކަމަށް މި ދެ ޒައީމަށް ވެސް މި ރައްދުވާ ގޮތަށް އަޅުން މި ދެންނެވީ. އެހެން އަދި ޑީއާރްޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ މެމްބަރުންގެ ވަރަށް ބޮޑު ޒިންމާއެއް މީގެ އެބަ. އެހެން މި ވަކި މީހެއް ނޫނޭ، ވަރަށް ބައިވަރު މީހުންގެ ޒިންމާއެއް އެބައޮތޭ މިވަގުތު ވާހަކައެއް މިހާރު އެއިން އެންމެ ބޮޑު އިދިކޮޅު ސިޔާސީ ޕާޓީ ވީހާވެސް ރަނގަޅަށް ހަރުދަނާކޮށް ހިންގުމަށް. ދެން މި އަޅުން އަނެއްކާވެސް ފާހަގަކޮށްލަން ބޭނުންވޭ، ހަމަ ކުރިންވެސް ދެންނެވިހެން ރައްޔިތުންގެ ވަރަށް ބޮޑެތި އުއްމީދުތަކާއެކު ވަޑައިގަންނަވާ ބޭފުޅުން ކަމަށް ވާއިރު، ހަމަ މި އަބަދުވެސް މި ދެކެވެނީ ހަމަ އެތެރޭގެ ތަޅާފޮޅުންތަކެއްގެ ވާހަކަ. އެހެންވީމަ މީ ހަގީގަތުގަ ރައްޔިތުންގެ ފައިސާ، ރައްޔިތުންގެ ވަގުތު. މި މަޖިލީހުގެ ކަމުގައި ވެސް، މަޖިލީހުން ބޭރު ކަމުގައި ވެސް، އަދި ސިޔާސީ މަސްރަހު ކަމުގައި ވެސް. އެހެންވީމަ މީ ހަގީގަތުގަ ހުރިހާ މެމްބަރުން ވެސް ޒިންމާދާރު ޕާޓީ ހިންގާ ފަރާތްތަކެއް ގޮތުން ވިސްނަން ޖެހިއްޖެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. މަހުލޫފް، މި އަޅުމެންނަށް އެބަ އަޑުއިވޭ، މި އިތުރު ޕާޓީއެއް ވުޖޫދަށް އަންނަން އުޅޭ ވާހަކަ ނޫނިއްޔާ، މައުމޫން ނުކުމެވަޑައިގެން، އިސްކޮށް ހުންނަވައިގެން އިތުރު ޕާޓީއެއް ހައްދަން އުޅުއްވާ ވާހަކަ. މި ކޮބާތޯ މީ ވެދާނެތޯ މިހާރު ކުރިމަތިވެގެން އުޅޭ މައްސަލަ ހައްލު ކުރުމަށް އެޅިގެންދާ ފިޔަވަޅަކަށް؟ އަޅުގަނޑަށް ހަގީގަތުގައި އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އެންމެ ރަނގަޅު ހައްލަކީ އެއީ. އެއީ މިހާރު ޑީއާރުޕީގައި އޮތީ އަޙްމަދު ތަސްމީން ޢަލީ ހަމަ ދެން އިތުރަށް އޭތީގަ މި އެހެން ބަޔަކަށް ނުލިބޭނެ ވަރަށް ހިސޯރު ކުރައްވާފަ. އެހެންކަމުން މިހިން އަރާ އަޅުގަނޑުމެން މިކަމާ ބެހޭ ގޮތުން ހަޅޭއްލަވާ ތަސްމީނުގެ ވާހަކަތައް ދެއްކުމަށް ވުރެ ނޫންނަމަ އަޅުގަނޑުމެން ކައުންސިލް މީޓިން އޮންނައިރު އެތާ ތަޅާގަނެފަ ޖަލްސާ އޮންނައިރު އެތާ ތަޅާގަތުމަށް ވުރެ އަޅުގަނޑަށް މާ ރަނގަޅޭ އާ ސިޔާސީ ޕާޓީ ހެދީމަ. އަޅުގަނޑަށް މިކަން ކުރައްވަން ޖެހި ވަޑައިގަންނަވާ އެންމެ އިސް ފަރާތަކީ ރައީސް މައުމޫން. އެމަނިކުފާނުގެ އިސްނެންގެވުމުގެ މަތިން މިކަން ކުރައްވަން ވާނެ. އޭރުން އަޅުގަނޑަށް އެއްކޮށް ހަމަ ޑީއާރުޕީ އެއްކޮށް އަންނާނެ. އޭރުން ދެން ޢަބްދުﷲ އަބްދުއްރަހީމާ އެކަހަލަ ދެތިން މީހަކު ތަސްމީނާއެކު މަޑު ކުރައްވާނެ. އެކަމަކާ އަޅުގަނޑު ސުވާލެއް ނުކުރަން. އެ ހިސާބުން މިކަން ދެން އެއްކާސް ނިމުނީ ހަމަ އައިމަންމެން ބޭފުޅުން އެ އުއްމީދު ކުރައްވާ ކަހަލަ ވަރުގަދަ ޒިންމާދާރު ސަރުކާރާ އެކީގަ، މި އަޑިއަޑިން ޑީލް ހަދާގެން ކަންކުރާ ޕާޓީއަކަށް އަޅުގަނޑުމެން ނުވާނެ. އަޅުގަނޑުމެން ޑީލް ހަދާގެން ރައްޔިތުންނަށް ފައިދާ ކަމެއް ވެއްޖެ ފާޅުގަ ކުރާނެ. ޖީއެމްއާރް އަހަރުން ބައްދަލު ކުރަން ވެއްޖެސް ދާނެ މީޑިއާގަ އެނގިފަ ވަގަކަށްނު. އެހެންމަ އެގޮތަށް މަސައްކަތް ކުރާ ޕާޓީއަކަށް ވާނެ. ޒިންމާދާރު މި ސިޔާސީ ޕާޓީއަކަށް ވުމަކީ ދޫނިސޫފާސޫފީގެ ބިލު ރައްޔިތުންގެ މަޖިލީހަށް އެމްޑީޕީން ހުށަހެޅީމަ އޭތި ބޭރުކޮށްލުންތޯ؟ މީ އަޅުގަނޑުމެންނަށް ނޭނގި އަޅުގަނޑުމެންގެ ފޯނަށް ކުއްލިއަކަށް އައިސް ހުރި ތްރީ ލައިން ވިޕް ރަތްޖަހަން ދޫނިސޫފާސޫފިއާ ބެހޭ ބިލެއް ރައްޔިތުންގެ މަޖިލީހުގެ ފްލޯއަށް އައިމަ އެ ބިލު ބޭރުކުރަން އަޅުގަނޑު ލަދުގަން ދުވަހެއް ވޯޓު ދޭން. އެއީތޯ ޑިމޮކްރެޓިކް ގޮތަކަށް ހިންގާ ސިޔާސީ ޕާޓީއަކީ؟ އެއީތޯ އަޅުގަނޑުމެން މިކިޔާ ޒިންމާދާރު ވުމަކީ؟ އެއީތޯ މި ހުރިހާ ކައުންސިލް މެމްބަރުން ނޫނީ ޕާލިމެންޓްރީ ގުރޫޕަށް ވަގުތު ދީގެން ބާއްވާ ޖަލްސާތަކަކީ؟ 15 މިނެޓު ކުރިން ޕާލިމެންޓްރީ ގުރޫޕަކަށް ބައްދަލުވުމެއް 12 ގަޑި 15ގަ އޮންނާނެ މެސެޖު. ވޯޓު ލާން ތިއްބަ ކުއްލިއަކަށް ތްރީ ލައިން ވިޕް ނޫނީ 5 މިނެޓު ކުރިން ތްރީ ލައިން. މީ އަޅުގަނޑުގެ ހަގީގަތުގަ ޒިންމާ އެބައޮތޭ. އައިމަން އެ ވިދާޅުވާ ގޮތަށް މިއަދު އަޅުގަނޑު އިންތިހާބުކޮށްފަ ތިބި އަޅުގަނޑުގެ ދާއިރާގެ ރައްޔިތުން އަޅުގަނޑު ކޮށްދޭން ވައުދުވި ކަންތައްތަކެއް އެބަހުރި. ރައްޔިތުންގެ މަޖިލީހުގެ އެމީހުންގެ ހައްގުގަ އަޅުގަނޑު އެތަނަށް ހުށަހެޅި އިސްލާހު އެއްޗިއްސަށް އެބަހުރި އަބްދުﷲ ޝާހިދު ވޯޓަށް ނާއްސަވާ. އަޅުގަނޑުގެ ދާއިރާގެ މިސްކިތާ ސިނަމާލެއާ މާލެއާ ފްލެޓުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ބަޖެޓުގަ ފައިސާ ކަނޑަނާޅަ ހުރީމަ އެ ހިމަނަން ގާނޫނު އަސާސީން ލިބިދީފަ ފުރުސަތު ބޭނުންކޮށްފަ ލީމަ އަބްދުﷲ ޝާހިދުގެ ޖަވާބަކަށްވީ އެއީ އަޅުގަނޑުގެ އަމިއްލަ މަސްލަހަތު ކޮށްދެއްވާ ކަމެއް. އެކަމަށް އެތަނުގަ 50 އަހަރަށް ރިސޯޓްތަކަށް ވޯޓު ދިންއިރު ހުރިހާ ރިސޯޓުން ވޯޓު ދިން. އަޅުގަނޑުމެންގެ މުސާރަތައް ބޮޑު ކުރަންށާ ކާރު ހޯދާ އެހެން ކަމެއް ކުރަން ކުރީ ދުވަހު އަޅުގަނޑުމެން ވޯޓު ދިންއިރު އެއްވެސް މީހެއްގެ ޒާތީ މަސްލަހަތެއް ނެތް. އެހެންވީމަ އެތަނުގަ ވެސް ފުރުސަތެއް ނެތި، ރައްޔިތުންގެ މަޖިލީހުން ބޭރުގަ ކައުންސިލްގަ ވެސް ފުރުސަތެއް ނެތި، ހަމައެކަނި ވަކި ބަޔަކަށް އަބްދުﷲ އަބްދުއްރަހީމަށް ވަރަށް ރަނގަޅުވާނެ. އެ އަބްދުﷲ އަބްދުއްރަހީމާ ތަސްމީނުގެ މި ފެމިލީގެ ބައެއް ކުދިންނާ ގުޅުން އޮންނަ ވިޔަފާރިތަކާ އެއްޗިހި ކުރިއަށް ދޭ. އެހެންވީމަ ވަރަށް ރަނގަޅު ގޮތްތަކެއް ވާނެ އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަކަށް މިއަދު ފުރުސަތެއް ނެތް. އަޅުގަނޑުމެންގެ ހިޔާލު ތަފާތުވެފަ، އަޅުގަނޑުމެން ކަންކަން ރަނގަޅުކުރަން ބުނީމަ، އަޅުގަނޑުމެން މިއަދު ސިޔާސީ ޕާޓީއެއް މައުމޫން ހެއްދެވުން ނޫނިއްޔާ އިތުރު ގޮތެއް ނެތީތޯ މި ކަން ހައްލު ކުރުމަށް ނޫނިއްޔާ އެ ވިދާޅުވާ ގޮތަށް ހިސޯރު ކޮށްފަތޯ؟ އަޅުގަނޑު ދަންނަވާނީ އެއްވެސް މީހަކަށް މި އެބޭފުޅުންގެ އާއިލާ ވެރިކަން ނުލިބޭ ކަމަށް ވަންޏާމު، މައުމޫނަކަށް މި ޕާޓީއާއެކު ނޫޅެވޭ. އެބޭފުޅާ ބޭނުމެއް ވެސް ނުވާނެ. މި ފިތުނަ އުފައްދަން ފެށި ހިސާބަކީ ވެސް ބޭފުޅާ މި ރިޔާސީ ޓިކެޓަށް ދަހިވާން ފެށި ހިސާބު. މި ރިޔާސީ ޓިކެޓަށް އެކު ނިކުތުމުގެ ޝައުގުވެރިކަން އުފެދުނު ހިސާބު. މީގެ ކުރިން ވެރިކަމުގަ ހުންނެވުމަށް ފަހުގަ، ވެރިކަމުގަ ހުންނެވިއިރުގަ ވެސް ރައްޔިތުންގެ ތެރެއިން ހަމަ ގިނަ ބަޔަކު ކުރިމަތި ނުލައްވާށޭ، ނުލައްވާށޭ، ތިހިން ނަހައްދަވާށޭ، ކިޔަ ކިޔަ އޮއްވާ އަމިއްލަފުޅަށް ކުރިމަތިލެއްވި. އަޅުގަނޑުމެން ހަމަ އަޅުގަނޑުމެންގެ އޮތް ހުރިހާ ވަގުތެއް ހޭދަކޮށްގެން އިންތިހާބުގަ މަސައްކަތް ކޮށްދިނަސް އަޅުގަނޑުމެންނަށް ހަމަ އަބަދުމެ އަންނަނީ ނޫނެކޭ ތި އިންތިހާބު ތިކޮޅަކަށް ކާމިޔާބެއް ނުވާނެ. އެންމެނަށް ވެސް ގަބޫލު ކުރެވެމުން އައި. ތި އިންތިހާބު، މި އިންތިހާބު، އެހެން އަޅުގަނޑު ދަންނަވާނީ ރައްޔިތުން މިއަދު މި ދެކެމުން ދާ އަނިޔާވެރި ސަރުކާރަކީ ހަގީގަތުގަ މައުމޫން އަމިއްލަ އެދުން އިސްކުރީމަ ދިމާވި ކަމެކޭ. އޭރުގަ ވެސް ޑީއާރްޕީގެ ތެރޭގަ ތިބި ޒުވާން ލީޑަރުންނަށް އަދި އޭރުގަ އުފައްދާފައި ނިއު މޯލްޑިވްސް ވިޔަސް، އަދި އެހެން ބައެއް ވިޔަސް، އަދި އެ ގެނައި ރިފޯމިސްޓުން ކަމުގަ ވިޔަސް، އެ އެންމެނަށް އެ ފުރުސަތުތައް ތަނަވަސްކޮށްދީ، މަލްޓި ޕާޓީ ޑިމޮކްރަސީގަ ބޭފުޅާ އެއްކާރި ޖެހިލިނަމަ، މިއަދު ކޮންކަހަލަ އިއްޒަތާ ޝަރަފުގަތޯ އެމަނިކުފާނު ހުންނަވާނީ؟ އެ ގާނޫނު އަސާސީ ތަސްދީޤު ކުރިއިރުގަ ކުރިމަތި ނުލައްވާނެ ކަމަށް އަމިއްލައަށް އިއުލާނު ކުރިނަމަ، ކޮންފަދަ އިއްޒަތާ ޝަރަފުގަތޯ ހުންނަވާނީ؟ މިވަރުގެ ވަރުގަދަ ޑިމޮކްރެޓިކް ނިޒާމެއް އެމަނިކުފާނުގެ ވެރިކަމުގެ އެންމެ ފަހު 5 އަހަރު ތެރޭ ގެނެސްދިނުމަށް ފަހުގަ ރައްޔިތުންނަށް ހިދުމަތް، އިޖުތިމާޢީ ހިދުމަތްތަކެއް ކޮށްދޭން ނިކުމެވަޑައިގެން ހުންނެވިނަމަ، ކޮންފަދަ ވަރުގަދަ ޝަރަފަކާ އިއްޒަތެއްތޯ އެމަނިކުފާނަށް ލިބޭނީ؟ މިއަށް ނޫންތޯ ދިވެހި ރައްޔިތުން މިއަދު މި ދައްކާ ވާހަކައަކީ؟ ދިވެހި ރައްޔިތުންގެ ތެރެއިން ގިނަ ބަޔަކު އެބުނަނީ މިގައުމުގެ ޒުވާން ލީޑަޝިޕަށް މިގައުމު ހަވާލުކުރާށޭ. މިގައުމުގެ ޑިމޮކްރެޓިކް ނިޒާމުގެ ތެރޭގަ އުޅެން އިނގޭ މީހުންގެ، މިގައުމުގެ ޑިމޮކްރެޓިކް ނިޒާމުގެ ތެރޭގަ މި އޮންނަ އުސޫލު ތަބާވާ ބަޔަކު އެބަ އިނގޭ. އެބައި މީހުންނަށް މިކަން ފުރުސަތު ދޭށޭ. އެ ފުރުސަތާ ހެދި ބަގުޑި ނުބައްދާށޭ. އެ ފުރުސަތު ބަގުޑި ބެއްދިޔަސް ނުދެވޭނެކަން އެއީ އަޅުގަނޑުމެންނަށް ހަމަ ކަށަވަރު ކަމެއް. ރައްޔިތުންގެ ތެރެއިން އެއްވެސް ބަޔަކު ބޭނުމެއް ނުވާނެ 2018، 13ގެ އިންތިހާބުގަ ޑީއާރްޕީ ބަލިވެގެން ދާކަށް. ޑީއާރްޕީ ބަލިކުރަން ވެގެން ބަޔަކު މަސައްކަތެއް ކުރާކަމަށް ވަންޏާމަ އެބަޔަކު ދެކެ ޑީއާރްޕީގެ އާއްމު މެމްބަރުން ވެސް އަދި އިދިކޮޅު ރިފޯމިސްޓުން ވެސް އަދި އެހެނިހެން ބޭފުޅުން ވެސް އަދި ސަރުކާރާ އިދިކޮޅު ވެގެން އަންނަ ފަރާތްތަކުން ވެސް ދެކޮޅުވެރިވާނެކަން އެއީ އަޅުގަނޑަށް ހަމަ ޔަގީން ކަމެއް. އެހެން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ޔަގީންކަން އެބައޮތް މި ޕާޓީ ޑީއާރްޕީ ކުރިއަރައިގެން އަންނާނީ ޑީއާރްޕީ މި ދެންނެވި ފަލްސަފާގެ މަތީގަ، މި ދެންނެވި އުސޫލުތަކުގެ މަތީގަ ބަރާބަރަށް ސާބިތުވެ އޮވެގެން. އެ ސާބިތުކަން ޑީއާރްޕީގަ ނެތިއްޖިޔާމު، ޑީއާރްޕީއަކީ މިއަދު 1000 ވޯޓް ނުލިބޭ މީހަކު އައިސް ހަޅޭލަވާ، މުޅި ގައުމުގެ އިންތިހާބަށް ކުރިމަތިލާ 1000 ވޯޓް ނުލިބޭ މީހަކު އައިސް ހަޅޭލަވައިގެން ބަދަލުވާ ޕާޓީއަކަށް ވެއްޖިޔާމު، ވަރަށް ފީކަޅާ ޕާޓީއަކަށް ޑީއާރްޕީ ވާނެ. ޑީއާރްޕީގެ އުސޫލުތައް މި އަންނަނީ ޑީއާރްޕީ ވެރިކަމުގަ އޮތް އިރުއްސުރެ ފެށިގެން، އަދި ޑީއާރްޕީ އިދިކޮޅު ޕާޓީގެ ހަރަކާތް، ޑީއާރްޕީ މިއަދު މަޖިލީހުގަ ތަމްސީލު ކުރަމުންދާ މެޖޯރިޓީ ޕާޓީގެ ގޮތުން ޑީއާރްޕީގެ މަސްއޫލިއްޔަތުތަކާ ޒިންމާތައް ވަރަށް ގިނަ. އެ ޒިންމާތައް އަދި އަބްދުއްރަހީމް ވެސް އެބަ ވިދާޅުވޭ.